రివ్యూ ఆఫ్ సూర్య విశ్వనాథ్ సన్స్ ఇట్స్ ఎ కల్ట్ బ్లాక్ బస్టర్. ఎమోషన్స్ ఎక్కడ మిస్ మ్యాచ్ అవ్వవు. 42 years ఉన్న సంజయ్ అండ్ 22 years ఉన్న మమిత మధ్యలో లవ్ ట్రాక్ ఎంత క్యూట్ ఉంటుందో. సింపుల్ స్టోరీ లైన్ బట్ స్క్రీన్ ప్లే అయితే అదిరిపోద్ది. సబ్స్క్రైబ్ లైక్ చేయొచ్చు కదా. ఆ గన్ షూటింగ్ సీన్స్, బేబీ ట్రాక్, డిసీజ్, ఎక్స్పెషల్లీ ఆ డైలాగ్ మామ. గొడవలు అయినప్పుడు మనుషులు విడిపోరు, తర్వాత ఎలా మాట్లాడో తెలియకే విడిపోతారు. వెంకీ ఎట్లోరి సార్ హ్యాట్రిక్ కొట్టేశారు. 3 daysలో మూవీ బ్రేక్ ఈవెన్ అయిపోతుంది. ఇదైతే పక్క. సూర్య సార్కి డబుల్ హిట్ వచ్చేసింది. మూవీలో మైనస్ ఏదంటే జీవి ప్రకాష్ సార్ మ్యూజిక్ ఒక్కటే.